สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีซุหม่องซุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอรินเนาะ หลังจากเฮามาแต่เวียกพี่น้องเอ้ย เว้าเวียก เว้าตามตรงเลยพี่น้อง เวียกเฮากะ มื้อนี้นะออกไปแทกตาดินเนาะ ไปแทกตาดินมูลแม่ใหญ่เหมือนพี่น้องเอ้ย อยู่บ้านนาการ ให้เขาเจ้าอัดเฟืองให้ บัดคาแต่เฮ็ดเวียกพี่น้อง บ่ได้เข้ามาเบิ่ง เข้ามาเบิ่งบัดนับบัดเกือบ 100 ก้อนพี่น้อง ป๊าดโธ่ ให้มานับบัดเบิ่ง มันมานับเบิ่งบัดเกือบ 100 ก้อน สิเอาเงินไสเนาะไปจ่ายบาดนี่ เจ้าขายเฟืองก่อน เจ้าขายเฟืองก่อนพี่น้องเอ้ย ป้าเขาเฮ็ดให้เกือบ 100 ผู้ใด ฮะ อ๋อ อันนั้น 40 บ่ได้บ่ อันนั้น 40 บ่ได้บ่ อ๋อ ก้อนเฟืองอันนี้ได้นี่นะ เป็นก้อนบ่ได้เสียหาย คือเฮาไปซื้อเป็นกล่องเด้ เฮาซื้อเป็นกล่องนั่น เฮาซื้อเป็นกล่องนะมันลุบ คือซื้อเป็นกล่องเนาะ บัดพ้นห้ำแหละ เออ นี่นั่น พ้นบ่ได้ห้ำเลยเฒ่า เบิ่งแม่เฟืองก่อนนะ เนี่ย พ้นบ่ได้ห้ำเลยนี่นะ ข้อยจะว่า ข้อยแทกตาดินแล้ว แล้วข้อยก็พาเข้ามานี่ พ้นแย่ๆ พาเข้ามาเบิ่ง ไอ้น่ะว่าข้อยเซ็นเขาไว้เด้ ข้อยว่าเขาว่าเฟืองนั่น ข้อยว่าเข้า 50 สอบเนาะ เขาว่าได้อยู่ประมาณ 50 เขาว่า บัดเขามาอัดแบบของเฟืองตัดเลยเนาะ มันลดกว่าติ 50 มันลด 90 พอดีนี่นะ เฟืองบ่ได้อันนั้นเด้นี่นะ คันซื้อเป็นก้อนนี่นะ เฮาบ่เสียหาย บัดซื้อยามนะ ก้อน 50 60 พุ้นใด เออ ถามเบิ่งก่อน ถามเบิ่งแม่เฒ่าบ่ คันน่ะก็พามาเอาเด้อ อัน ย่านพ้นห้ำ เออ มาเอามื้อนี้ก็ดี ย่านพ้นห้ำ เนาะ เฮาก็ให้พ่อเฒ่าเพิ่นมาเบิ่งเนาะพี่น้อง เพราะว่าเฟืองเฮางามเด้ นี่นะพี่น้อง เฟืองเฮางาม โอ้ เฟืองนะ ลอยซ้อย บ่ได้เน่า บ่ได้แดง บ่ได้หยัง งามพี่น้องเอ้ย นี่นะ ตัวพ้นห้ำนี่เฮาก็บ่เอานี่นะ มันเปียก มันซุ่ม เปียก มันซุ่ม เฮาก็บ่ได้เอา ฮะ ฮะ พี่ พี่ เอาหมดเสียซะนะฮะ เอาไปจักก้อนเลย ฮะ แปดเลย อุ้มเอา อุ้มเอา อย่ามันหัก เสื้อแขนยาวก็บ่ใส่ บ่ได้คันคาย ย่านพ้นมาห้ำเนาะ มาเผาอัน เอาไว้ซะพี่น้องเอ้ย เอาขึ้นเทิงเฮือนไว้ บัดยามนะ เฮาก็สิขายคือกันพี่น้องเอ้ย ไว้ขาย เฮาขายยามเดือน 6 หรือเดือน 9 เฟืองนี่ก้อนหนึ่งตกอยู่ 50 บาท 60 บาท ก้อนหนึ่งมันสิตกอยู่ 60 บาทพี่น้อง เนาะ อันขายตอนนี้เฮาบ่ได้ขายแพงคือแต่ก่อนเนาะ เฮาขายอยู่ 40 บาทตอนนี้ ไผสิมาเอาก็ฟ้าวเด้อ บ่ได้หลาย เฟืองนี่ 90 ก้อน เฮาสิเอาไว้อยู่ประมาณ 30 ก้อน เฮาสิขายอยู่ 60 ก้อนเนาะ เฮาสิขายอยู่ 60 ก้อน แต่ขายแล้วเฮาก็สิไปใช้หนี้เพิ่น ตอนนี้เฮาก็ติดเซ็นเพิ่นไว้ โอ้ยเนาะ ของเว้ากันว่าอันได้อยู่ประมาณ 60 ว่าซั่น 60 ก้อน บัดมาเบิ่งแปลว่าเก้า บัดมานับบัด 90 โธ่ เฟืองตัดนี่หลายแน่นอนพี่น้อง เข้าได้ 50 เข้าได้ 50 กระสอบ บัดเฟืองพอได้อัน ได้ 90 ก้อน ก้อนใหญ่พี่น้องเอ้ย หนา 40 นี่ 2 คืบนี่ 40 ไม่ใช่แหละพี่ 40 40 หน้า 40 พี่น้อง 40 คูณ 40 หน้าหนึ่ง อ่ะ เนี่ย ผู้วินขนถ่าพี่น้องเอ้ย กำลังถ่ายคลิปพี่น้อง ได้จักก้อนแล้วไปนะ อย่าเฮ็ดอันนั้น มันสิหัก ไปแล้ว แล้วไก่มาสะมันหัก ได้จักก้อนนะ รวมเบิดนี่ ตัวนี้ก็เก้า ก็อุ้มเอา ค่อยเอาขึ้น อย่ามันหัก บ่เอาไว้หลายดอก เอาไว้ 30 ก้อน มื้อแลงงัวกินบ่เบิด ตอนนั้นเฮาก็เอาไว้อยู่ 32 ก็ยังจักก้อนหั่น ยังสี่ก้อน ไก่สะไปนำเลย หนักอยู่บ่ บ่หนักคือปีแรกนี่ ปีแรกนี่ก้อนยาวพี่น้อง อันนี้ก็ตัวยาวตัวสั้นพี่น้อง ใส่อีก เที่ยวละ 25 ฮะ 22 เฮ้ย 22 ไปอีก หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า สาม เก้า 27 27 เอาไปอีกสอง ไปอีกหนึ่งพอดี ผูกก่อนได้ แต่ว่าข้อยว่าใส่พอดีเลยได้หาเฒ่า ก้อนเดียวนะ ของมัดอยู่เนาะ ฮะ ขอบใจพ่อเฒ่ากับลูกเขยเนาะพี่น้องเนาะ เพิ่น พ่อเฒ่านี่เฮือนใกล้ๆ นี่พี่น้องเอ้ย เพิ่นก็มาเอาซอย เพิ่นปิดให้เฮาราคา 35 บาทก้อนหนึ่ง เพิ่นซอยเฮา เพิ่นซอยเฮา 20 เพิ่นซอยเฮา 50 ก้อนพี่น้อง ก้อนละ 35 บาท น้อยบัดถอยบัดเหยียบเสส้นเสือนี่ โธ่ 25 ก้อนไปแล้วพี่น้อง ลูกเขยเพิ่นน่ะคนไทยเด้อพี่น้องเอ้ย แต่ว่าบ่ได้ถามเพิ่นว่าอยู่จังหวัดใดเนาะ เพิ่นมา ของก็ได้ ของก็มาเอากันวังแลงนี่พี่น้อง บ่ทันพอปีเนาะ ยามไฮ่ยามนาก็มาซอยพ่อเฒ่าแม่เฒ่าเนาะพี่น้อง คนไทย ลูกเขยเพิ่นน่ะคนไทยพี่น้องเอ้ย ไปแล้ว สิเหลือเนาะ สิเหลือ นี่ อีกเที่ยวหนึ่ง ที่เหลือก็เฮาเอาไว้พี่น้อง บาดนี้ เหลือ 40 ก้อน บ่ได้ขายดอกพี่น้องเอ้ย บาดนี้ ปิดเรียบร้อยพี่น้อง อยากได้ 40 ก็บ่ได้พี่น้องเอ้ย อยากได้ 40 ก็บ่ได้ อยากได้ 40 ก็บ่ได้ ได้แต่ 35 บาท เฟืองมา เฟืองเก่าเฮาก็ยัง โอ้ ยังหกก้อนปะไปได้พี่น้องเอ้ย เฟืองเก่าเฮาก็นะ ยังหกก้อนปะพี่น้อง อันนี้ 40 ก้อนพี่น้องเอ้ย นี่ 40 ก้อน 40 ก้อนเนาะ เนาะ ไผบ่ได้เฟืองเฮาน่ะเสียใจเด้อพี่น้อง เฟืองเฮาบ่ได้เน่าบ่ได้เปียกเด้อพี่น้องเอ้ย เฟืองเฮาน่ะแห้ง เฟืองบ่ได้เน่าได้เปียก ฝนบ่ได้ฮำ ฮำแต่หน้าเทิงมันพี่น้องเอ้ย บ่หลาย บ่ได้เปียก บ่ พ่อเฒ่ากับลูกเขยหลายๆ พี่น้องเอ้ย เพิ่นมาซ่อย 50 ก้อน โอ้ย ย่านบ่ได้ขายพ่อตายพี่น้อง ต่อกันว่าซั่น ขายพอได้อันค่าเขาอัดเฟืองให้เนาะ ขายพอได้ค่าเขาอัดเฟืองให้ พอบ่ได้จกเงินในถุงพี่น้อง บ่ได้จกก็ได้จกอยู่ 50 บาท 90 ก้อน ก้อนละ 20 บาท ก้อนละ 20 บาท 2 98 1,800 เฮาขายเฟืองได้แต่ 1,750 ตื่มอีก 50 บาท บ่พอ อย่าเนาะ ทำนี้ก็เอาพี่น้องเอ้ย เพราะบ่ได้ตื่มหลาย คันซั่นน่ะ 1,800 ไปเลย ยังหลายได้เฟืองหั่นน่ะพี่น้อง ยังหลายเฟืองหั่นน่ะ ใครอยากได้มาเอาเด้อบาดนี้เด้อ เฟืองยังงามอยู่ได้ บ่ได้เปียกได้พี่น้อง เฟืองหั่นน่ะยังงาม บ่ได้เน่าเลยเด้อนั่น นี่ เฟืองบ่ได้เน่าเลยเด้อ น่ะ โอ้ เฟืองบ่ได้เน่าเลยพี่น้องเอ้ย โอ้ ฝนตกแฮงก็บ่เปียก บ่เน่าเว้ย น่ะ เฟือง โอ้ คันเขาอัดอีก เนาะ เฟืองบ่ได้เน่าเด้อ ไปแล้วพี่น้องเอ้ย